早啲到就可以早啲翻归，一于早去早回啊！到底我哋要去边度噶？去个大众坟场啊！哇！沙祖啊，系喎，咁我哋要摆脱沙祖先得啦。冇错啦，我先睇住佢。睇下你两个啊，不知不觉间你哋就开出惩罚爱国啦。唔使几耐咧，你哋嘅父母就要开始考虑你哋嘅婚约啦。咩话？婚约咯，提亲啦，即系订婚。咁即系你两个将会结为夫妇啦。Yuck！我唔可以娶佢噶，佢我朋友啊。系啊，咁就好怪啫。哦，可惜你哋冇得拣喎，注定你两个系天生一对啊，事关自福为婚系传统，冇得改嘅。我做咗皇帝第一件事就要改咗佢啊！有我喺度就好难嘅。如果系咁，我炒咗你。哼哼，试下，但系要皇帝先得嘅。不过佢将会系皇帝喎。系噃，咁你要照我吩咐做啊？仲未到时候啊！照你咁嘅态度睇嚟，我恐怕你将来会变成一个非常无知嘅皇帝啊！哼，我唔系咁睇噃。随时能做最佳首领，强敌对我尊敬。从来未见白瘦的首领，似娃娃的心声。同王华丽每根中发，谁又与我争胜？上下顾盼着多威猛，做威我那叫声。从未见你带领过一个兵。好多嘢要学噶嘛！如果你万寿对我尊敬，我从来冇睇低过你啊！我呼声，我系想讲，但系有半句不准。得嘅，万寿对我听咧，嗱，小心啊！任意快乐每一天，咁都好冇原则啫。倾出真我的心声，微神还有句三伏语，你必须听一听。但我已是至高至尊，佢不想听。如恶霸太过专制了，不知道。